ބަލަން ދަމާހޭ އެ ރީތި މަންޒަރު. އުފާވެޔޭ ފެނިލުމުން އެ ރީތި މަންޒަރު. ބަލަން ދަމާހޭ އެ ރީތި މަންޒަރު. އުފާވެޔޭ ފެނިލުމުން އެ ރީތި މަންޒަރު. ބިލާލް، ހިތަށް އަރާތަ ދިވެހިރާއްޖޭގަ ފަރުބަދަ ހުންނަ ނަމޭ؟ ބިލާލް، ހިތަށް، ބިލާލް، މީހަކު ބިލާލްގެ އަތުގަ އެންމެ ގަޔާވާ ސިފަޔަކީ ކޮބާތޯ އަހައިފިނަމަ ބުނާނީ ކީކޭ؟ ތެދުވެރިކަން. އެއީ ވަރަށް މުހިއްމު ސިފައެއްނު. މީހުން ލޯބިވާ ސިފައެއް. އާނ، ތިބުނީ ތެދެއް. ކޮންމެ ފަދަ ހާލަތެއްގަވެސް ތެދުވެރިވާންވާނެ. ޔޫކޭޖީ ސީގެ ކުދިންވެސް މިއުޅެނީ ތެދުވެރިކަމުގެ މުހިއްމުކަން ކިޔާލަދޭން. ބައްލަވާލައްވާ. އާޔާ ކުރެހީ ކޮން އެއްޗެއް؟ އަޅުގަނޑު ކުރަހާފަ މިއޮތީ ބޮޑު އާފަލެއް. މީ އާފަލުގެ ތަނޑުގަނޑު. ދެން މީ އާފަލުގެ ފަތެއް. މި އާފަލުގަ ޖައްސާނީ ރަތްކުލަޔާ ފެހިކުލަޔާ. އާންޓީ، އަޅުގަނޑު ކުރެހީ ޤައުމީ ދިދަ. ދިދައިގަ ޖައްސާނީ ރަތްކުލަ، ފެހިކުލަ އަދި ހުދުކުލަ. ވަރަށް ރަނގަޅު. ކާޔާ ތިކުރަހަނީ ގެއެއްތަ؟ ނޫން އާންޓީ، މީ ކާރެއް. މި ކާރުގަ އަޅުގަނޑު ޖައްސާނީ ނޫކުލަ. އާންޓީ، އަޅުގަނޑު މި ކުރަހަނީ ބޮޑު ގަހެއް. މި ގަހުގަ ޖައްސާނީ ފެހިކުލަޔާ މުށިކުލަ. ދެން ތިރީގަ މިއޮތީ ބޮޑު ވިނަގަނޑެއް. އެތާނގަވެސް ޖައްސާނީ ފެހިކުލަ. މިގެ ރީތިތަ؟ އަޅުގަނޑު މި ކުރަހަނީ ގެއެއް. މިގޭގެ މެދުގަ މިހިރީ ބޮޑު ދޮރެއްލާފަ. ދެން މީ ކުޑަދޮރުތަކެއް. މިގޭގެ ކުރިމަތީގަ މިއޮތީ ގެޔަށްދާ މަގު. ކާޔާ، މީ މަސްބާނާ މަންޒަރެއް. މީ ބޮޑު މަހެއް. ދެން މިއޮތީ ބޮއްކުރައެއް. ދެން ތިރީގަ ކުރަހާފަ މިއޮތީ ކަނޑުގެ ރާޅުތައް. މިތާ ތިރީގަ ޖައްސާނީ ނޫކުލަ. ބޮއްކުރާގަ ޖައްސާނީ މުށިކުލަ. އުޑުގަ ޖައްސާނީ މަޑު ނޫކުލަ. އިޒީ، ތި ކުރަހަނީ ކޮން އެއްޗެއް؟ އަލަފް، ކޮބާ އަލަފް ކުރަހަން ގެންގުޅުނު ގަނޑު؟ މިހާރު ހުރިހާ ކުދިން އެ ނިމެނީ ކުރަހާ. އާންޓީ، އަޅުގަނޑު މި ކުރެހީ ބޮޑު ބޯޅައެއް. މި ބޯޅަ މިއޮތީ ދަނޑުމަތީގަ. މިތާގަ މިއޮތީ ބޮޑު ވިނަގަނޑެއް. އަލަފް ކުރެހީ ބޮޑު ފިނިފެންމަލެއް. މި މަލުގަ ޖައްސާނީ ފިޔާތޮށިކުލަ. ކޮބާ ހުރިހާ ކުދިން ފެންކުލަ ޖައްސަން ބޭނުންވާ ތަކެތި ނަގާ، ކޮންމެ ކުއްޖަކުވެސް ފިއްސެއް ނަގަންވާނެ. އަޅުގަނޑުގެ ފިހި ނުފެނިގެން މިއުޅެނީ. ދެންމެ މިތާނގަ ބޭއްވިން. ކޮން ކުއްޖެއް އަޅުގަނޑުގެ ފިހި ނެގީ؟ ކާޔާގެ ފޮތްދަށުގަ އޮތްތޯ ބަލާލަބަ. ކާޔާގެ ގަނޑު ދަށުގަވެސް އޮވެދާނެ. އެއްވެސް ކުއްޖެއް އަތުގަ ކާޔާގެ ފިހި އެބައޮތްތަ؟ އާންޓީ، އަލަފް އަތުގަ އެބައޮތް ދެ ފިހި. ތީ ކާޔާގެ ފިހި ދޯ؟ ކީއްވެތަ އާންޓީ އަހާއިރުވެސް އެއްވެސް އެއްޗެއް ނުބުނެ ތި ހުރީ؟ އަލަފް، ތީ ކޮން ކުއްޖެއްގެ ފިއްސެއް؟ ކީއްވެ އަލަފް އެއްޗެއް ނުބުނެ ތި ހުރީ؟ މީ ކާޔާގެ ފިހި. އަޅުގަނޑު ދެ ފިހި ބޭނުންވެގެން ނެގީ. އާންޓީ ރުޅިއައިސްފާނެތީ އަޅުގަނޑު ނުކެރުނީ ބުނަން. އެއްވެސް ކުއްޖެއްގެ އެއްޗެއް ނަގަންވާނީ އެ ކުއްޖެއް ކައިރީ ބުނެފަ. އެއްވެސް ކުއްޖަކު ނުވާނެ ތެދު ބުނަން ފަސްޖެހޭކަށް. ކުދިންނޭ، ގެއަށްދިއުމުގެ ކުރިން އެބަ ޖެހޭ ދޮންދޫނި މަހަތަށް ވަދެލަން. ތެކުދިވާނެ ބަސްއަހައިގެން ތިބެ. ފިހާރައިގަ ހުންނަ އެއްޗެހި ނަގާ ނުހަދާތި. ލައްބަ މަންމާ. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. މިގަޑީގަ ދެކުދިން ގޮވައިގެން ފިހާރައިގަ ކީއްކޮށްލަނީ؟ މިއުޅެނީ ގެއަށް ތަރުކާރީ ކޮޅެއް ގަންނަން އައިސް. ޔާނާ، އަންނައްޗޭ މިއަދު އަޅުގަނޑުމެން ގެއަށް ބްލޮކްސް ކުޅެލަން. މަންމާ، މިއަދު އަލަފްމެން ގެއަށް ދާންވާނެ ދޯ؟ ބޭބޭ، މަންމަ ބުންޏެއްނު އެއްވެސް އެއްޗެއްގަ އަތް ނުލައްޗޭ. މީ ހާދަ ރީތި ގަޑިއެކޭ. އޮ، އޯ، އެ ވެއްޓުނީ. ގަޑި ތަޅައިގެން ދިޔައީ. ކިހާ ދެރަ. އަވަހަށް ހިނގާ، މިތާ ގަޑި ބާއްވާފަ ދަމާ. އޭރުން އެކަކަށް ވެސް ނޭނގޭނެ. ދަރިފުޅާ އަލަފް، ކީއްތި ކުރަނީ؟ ތި ގަޑި ތިއޮތީ ތެޅިފަ ދޯ؟ ތިކުދިންގެ އަތުން ވީ ކަމެއްތަ؟ މަންމާ، ބޭބެ އަތުން ގަޑި ވެއްޓި ތެޅުނީ. އޭރުވެސް ބުނީމެއްނު، ފިހާރައިގަ ހުންނަ އެއްޗިއްސާ ނުކުޅައްޗޭ. ކީއްވެގެންތަ ގަޑި ތެޅުނު ވާހަކަ ނުބުނީ؟ މަންމާ، ސޭޓު ރުޅިއައިސްދާނެތީ އަޅުގަނޑަށް ނުކެރުނީ ބުނަން. ދަރިފުޅުމެންނޭ، އަބަދުވެސް ތެދަށް ބުނަންވާނެ. ނުބުނެ ހުރުމަށް ވުރެން އެގޮތް މާ ރަނގަޅުވާނެ. ކުދިންނޭ، މަންމަ ބުނީ ވަރަށް ރަނގަޅު ވާހަކައެއް. އަބަދުވެސް ވާނެ ތެދު ބުނާ ކުދިންނަށް ވާން. ޒާން، ބޯޅަ މިކޮޅަށް ފޮނުވާލަބަ. ޕާސް. ޕާސް. ޒާން، ހާދަ މަޑުންނޭ ތި ޖަހަނީ. ނިކަން ބާރަށް ޖަހާލަބަ. އަލަފް، އެދިމާލަށް ނުޖަހާތި ބޯޅަ. އެކުދިންގެ ބްލޮކްސްތައް ހަލާކުވެދާނެ. މިގޮތަށް. އޯ، ހާދަ ދެރައޭ. މިއޮތީ މީތި ފަޅައިގެން ގޮއްސަ. އެކަމަކު ނުކެރޭނެ އެކުދިން ކައިރި ބުނާކަށްވެސް. އެކުދިން ނާންނަނީސް މީތި ބާއްވާފަ ދާންވީ އަވަހަށް. ބޭބޭ، އެކަމަކު މަންމަ ބުންޏެއްނު އަބަދުވެސް ބުނަންވާނޭ. އޭރުންނޭ އެންމެ ރަނގަޅުވާނީ. އަލަފްއާ ޒާވި ތިޔަ ދައްކަނީ ކޮން ވާހަކައެއްތަ؟ މަންމާ، އަޅުގަނޑުމެން އަތުން ސާރާ ކޮއްކޮގެ ބްލޮކްސްއެއް ހަލާކުވެއްޖެ. ބޯޅައިން ޖެހިފަ ވެއްޓި ރެނދުލާފަ މިއޮތީ. ހާދަ ދެރައޭ. ގޭތެރޭގަ ބޯޅަ ނުކުޅޭށޭ މަންމަ ބުނަނީ ތިޔަހެން ވެގެންނޭ. މަންމާ، އަޅުގަނޑަށް މާފް ކުރޭ. މިފަހަރު ދަރިފުޅު އަތުން އެއްޗެއް ހަލާކުވީމަ، އެވާހަކަ ތެދަށް ބުނީމަ، މަންމަ ވަރަށް އުފާވެއްޖެ. އާ ދަރިފުޅުމެންނޭ، އަހަރުމެންގެ އަތުން ބައެއް ތިފަދަ ކަންކަން މެދުވެރިވެދާނެ. އެހެން ނަމަވެސް، އެ ކަންކަން ސިއްރުކޮށް ފޮރުވުމުގެ ބަދަލުގަ ތެދު ބުނަން ވާނެ. ތެދުވެރިކަމަކީ ރިވެތި އަހުލާގުގެ ތެރެއިން ހިމެނޭ މާތް ސިފައެއް. ތެދުބަސް ބުނަން ހިނގާ އާދަވެ ބުނަން. ވާނީ އޭރުން ލޯތްބާ ސާދާ ގުޅުން. ތެދުބަސް ބުނަން ހިނގާ އާދަވެ ބުނަން. ވާނީ އޭރުން ލޯތްބާ ސާދާ ގުޅުން. އޯގާވުންވެ އުފެދޭނެ ގުޅުން. އިތުބާރާ ރުހުމާއެކީގާ ގުޅުން. ތެދުބަސް ބުނަން ހިނގާ އާދަވެ ބުނަން. ވިސްނާ ހަދާ އަދި ހާސިލް ކުރޭ. އޭރުންނޭ ފޮނިކަން ލިބޭނީ މިތާ. މާފަށް އެދުން ހިތާ ހިތްގުޅުވަދޭ. ހިތްވަރުލަމުން ބުނެލާ އަޒުމާއެކީ. ތެދުބަސް ބުނަން ހިނގާ އާދަވެ ބުނަން. ފިންނާނެ ހިތްހެޔޮކަމާ، އުފާވާނެ އަޚުވަންތަކަން. ފިންނާނެ ހިތްހެޔޮކަމާ، އުފާވާނެ އަޚުވަންތަކަން. ޚުލްޤާއެކީ އާ ތެދުބަސް ބުނޭ. އޭރުންނޭ ގުޅުމާ އަމާންކަން ވާނީ. އިއްޒަތްވާނީ، ހަޔާތަށް އަލިވާނީ. އަމަލާ ބަހުންނޭ ބުނާތީ މިތާ. ތެދުބަސް ބުނަން ހިނގާ އާދަވެ ބުނަން. ވާނެ އޭރުން ލޯތްބާ ސާދާ ގުޅުން. ތެދުބަސް ބުނަން ހިނގާ އާދަވެ ބުނަން. ވާނެ އޭރުން ލޯތްބާ ސާދާ ގުޅުން. ތެދުބަސް ބުނަން ހިނގާ އާދަވެ ބުނަން. ބަލަންގަމާހޭ އެ ރީތި މަންޒަރު، އުފާވެޔޭ ފެނިލުމުން އެ ރީތި މަންޒަރު.